ދިރާގު ޕްރެޒެންޓްސް މިނިވަން 60. މެއިން ސްޕޮންސަރ ބީއެޗްއެން ޓްރޭޑަރސް، އެލައިޑް އިންޝުއަރެންސް، ވައިޓަލް ކެއާ އަދި އުރީދޫ މޯލްޑިވްސް. ގިފްޓް ޕާޓްނަރ އެލް މޮބައިލް. އައްސަލާމު ޢަލައިކުމް. މިނިވަން 60ގެ މި ޚާއްޞަ ކަވަރޭޖް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުމެން ތިބޭފުޅުންނާ ހަމަ މި ކަވަރޭޖް ގެނެސްދިނުމުގެ އެންމެ މުހިއްމު ބޭނުމަކީ، ރާއްޖޭގެ ފަޚުރުވެރި 60 ވަނަ މިނިވަން ދުވަސް ފާހަގަކުރުމަށްޓަކާ ކަމާ ގުޅުންހުރި އިދާރާތަކުން ވަމުންދާ އެންމެ ފަހުގެ ތައްޔާރީތައް ވަކިން ޚާއްޞަކޮށް މިނިވަން ދުވަހު ރާއްޖޭގެ އެކި ސަރަހައްދުތައް މާލޭ ސަރަހައްދުގަ މި ކުރިއަށް ގެންދާ އެކި އެކި ކުޅިވަރު ހަރަކާތްތަކާ މިނިވަން ދުވަސް ފާހަގަކުރުމަށްޓަކާ ރޭވި އިންތިޒާމް ކުރެވިފައިވާ ހަރަކާތްތަކާ ގުޅުންހުރި މައުލޫމާތުތައް ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދިނުން. އެހެން ނޫން ޝާހިދު؟ އާދެ، އަޅުމެންގެ މި ކަވަރޭޖް ޝޯ ހަމަ ފެށިގެން ކުރިއަށް ދާއިރުގަ ފާހަގަކޮށްލަން ޖެހޭ މިހާރު މިނިވަން ދުވަހަށް ބާކީ މިއޮތީ ހަތަރު ދުވަހަށް ވެފަ. ހަތަރު ދުވަހަށް ވެފަ ވާއިރުގަ ވަރަށް ގިނަ މަޝްރޫއުތަކެއް، ވަރަށް ގިނަ ކަންތައްތަކެއް މިނިވަން ދުވަހާ ގުޅިގެން ފެށުމަށް ތައްޔާރުވަމުން އަންނައިރުގަ ގިނަ މުއައްސަސާތަކަކުން މިދަނީ ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރަމުން. އަޅުމެންގެ މި ކޮންޓިނިއުޓީ ޝޯގެ ތެރޭގަ ތިބޭފުޅުންނާ ހަމަޔަށް އަޅުމެން މަސައްކަތް ކޮށްލާނަން މި ކައުންޓްޑައުން ޝޯގެ ތެރޭގަ މަސައްކަތް ކޮށްލާނަން ތިބޭފުޅުންނާ ހަމަޔަށް މި މައުލޫމާތުތައް އެންމެ ފުރިހަމަޔަށް ގެނެސްދެވޭތޯ. ދެން މިއަހަރުގެ މިނިވަން ދުވަހުގެ މި ހަރަކާތްތަކަށް ލިބިގެންދާ އެންމެ އުފާވެރި ނުވަތަ އެންމެ ކުލަގަދަ ހަރަކާތެއްގެ ގޮތުގަ މި ކަންކަމުގެ ތެރޭގަސް މި ފާހަގަކުރެވިގެން މިދަނީ އަޅުމެންގެ މި ވައިގެ ބަނދަރުގަ އަލަށް މި ގާއިމްކުރެވޭ ޓާމިނަލް ހުޅުވުމަށްޓަކާ މި ވަމުންދާ ތައްޔާރީތައް. އެހެންނޫންތޯ؟ އެހެން، އާދެ. ޓާމިނަލް ވެސް ހުޅުވުމަށް ހަމަޖެހިފަ މިވަނީ ރާއްޖޭގެ ފަޚުރުވެރި މިނިވަން ދުވަހާ ގުޅުވައި މިނިވަން ދުވަހުގެ މި ހަރަކާތްތަކާ މުނާސަބަތުގެ ތެރޭގަ ފާހަގަކުރެވޭ އެންމެ ކުލަގަދަ ހަރަކާތެއްގެ ގޮތުގަ އަދި އަޅުގަނޑަށް ޔަގީން ހަމަ އެންމެ ގިނަ ބަޔަކު އިންތިޒާރު ކުރާނެ ހަރަކާތަކަށް ވެސް ވެގެންދާނެ އާ ޓާމިނަލް ހުޅުވުމަށްޓަކާ މި ވަމުންދާ ތައްޔާރީތައް. އެހެންވީމަ މި ޝޯގެ ތެރެއިން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ތައްޔާރީތަކާ ގުޅޭ މައުލޫމާތުތައް ވެސް ގެނެސްދެމުން ދާނަން. އެހެން. އާދެ، ދެން އަޅުމެންގެ ހަމަ މި ޝޯ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް ވަރަށް ހާއްސަ މި ޚަބަރެއް ވެސް އެބަ އިނގޭތޯ. އަޅުމެންގެ މި ޝޯގެ ތެރެއިން ވަރަށް ހާއްސަ ހަދިޔާއެއް އަޅުމެން މިހާރު ތިބޭފުޅުންނަށް ދޫކޮށްލާ ގޮތަށް އަޅުމެން މިހާރު ނިންމައިގެން އަޅުމެންގެ ޓީވީގެ ހަމަ މި ކަނާތް ފަރާތު ސްކްރީނުން ޕޮޕަޕެއް ފެނިވަޑައިގަންނަވާނެ އިނގޭތޯ. އަޅުމެންގެ މި ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް މިނިވަން ދުވަހުގެ މި ޕްރޮގްރާމް ހަމަ ސަރޗް ކުރެއްވުމަށްފަހުގަ ނަން ޖައްސަވާފަ އެންޓަރ ކުރެއްވުމުން ގުރުއަތުން ހޮވޭ ފަރާތަކަށް އަލްޓްރާ އެޗްޑީ 70 އިންޗްގެ ޓީވީއެއް އިނގޭތޯ ލިބޭ ބޮޑު އިނާމުގެ މި ބޮޑު އިނާމެއް މިއޮތީ. ދެން މި އަޅުމެން ހަމަ މި ޝޯ ފެށިގެން ގޮސް މި މިނިވަން ދުވަހުގެ ހުރިހާ ހަރަކާތްތައް ނިމުމާ ހަމަޔަށް ހަމަ މި ފުރުސަތު ހުޅުވާލައިފަ މިއޮތީ އިނގޭތޯ. މިއަދުން ފެށިގެން އެހެން ހަމަ ތިބޭފުޅުން ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް މިނިވަން ދުވަހަށް އަޅުމެން ޚާއްޞަކޮށްފަވާ ޕޭޖް ސަރޗް ކޮށްލައްވަން މި ޖެހެނީ. ސަރޗް ކޮށްލުމަށްފަހު އެ ޕޭޖަށް ނަން އާދެ، ހަމަ ޕޭޖަށް ދާއިރުގަ ނަން ހުށަހަޅަން އިންނާނެ އިނގޭތޯ އެ ޚިޔާލުދީފަ ހަމަ ނަން ހަމައެކަނި ޖައްސާފަ އެންޓަރ ކޮށްލީމަ ބައިވެރިވެވުނީ. ކިތަންމެ ގިނަ ފަހަރަކަށް ވެސް ނަން ހުށަހެޅުއްވިދާނެ އިނގޭތޯ. ދެން މީގަ ފުރުސަތު ބޮޑުވާނީ ވެސް ވީހާވެސް ގިނަ ނަން ފޮނުވޭ ވަރަކަށް. އެހެންނޫންތޯ؟ 70 އިންޗީގެ ޓީވީ ވީމަ ގޯހެއް ވެސް ނޫނެއް ނޫންތޯ؟ މިއަދުން ފެށިގެން ހަމަ ޝާޑެ ފާހަގަކުރިހެން މިނިވަން ދުވަހުގެ ހަރަކާތްތައް، ރަސްމީ ހަރަކާތްތައް ޖުލައި މަހުގެ 27، 27، 28 މި ތިން ދުވަހު ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަ އެބަވޭ. އެހެންކަމުން ވުމާއެކީގަ އަޅުމެންގެ މި ކަވަރޭޖް މި ކޮންޓިނިއުޓީ ޝޯ މިއަދުން ފެށިގެން ހަމަ ކުރިއަށްދާއިރު މިނިވަން ދުވަހުގެ ހަރަކާތްތައް ނިމުމާ ހަމަޔަށް މި ފުރުސަތު މިއޮތީ ހުޅުވާލާފަ. ނިމުމަށްފަހު ގުރުއަތުލާ ގޮތަށް އެހެން ހަމަ ޔަގީނުން ވެސް ގުރުއަތުން ހޮވޭ ފަރާތަކަށް މިއޮތީ އަގުހުރި އިނާމެއް އިނގޭތޯ 70 އިންޗީގެ އަލްޓްރާ އެޗްޑީ ޓީވީއެއް. އަޅުމެން އަނެއް ކުރިއަށް ހުރި ބައިތަކަށް އަޅުމެން ޖެހިލުމުގެ ކުރިން ހަމަ ރަހަ ތަފާތުކޮށްލުމަށްޓަކާ އަޅުމެން ހަމަ ހާއްސަ ލަވަޔަކަށް ޖެހިލާނަން. އެއަށްފަހު ތިބޭފުޅުންނާ ހަމަޔަށް ކުރިއަށް ހުރި ބައިތަކާގެ ބައްދަލުކޮށްލާނަން. ގޮތުގަ ބާއްވަމާ. ރީތި ފަރި ހިތްގައިމު ދީބު ދެން ޖަންނަތެއް ގޮތުގަ ބާއްވަމާ. މޫރިތިވި މަންޒިލް ވިދާ މުތުން އެންމެ ޒީނަތްތެރި ކޮށްލަމާ. މޫރިތިވި މަންޒިލް ވިދާ މުތުން އެންމެ ޒީނަތްތެރި ކޮށްލަމާ. އުފަލުގަ ޝާމިލްވެލާ މަޖާ. ދިރާގު ޕްރެޒެންޓްސް މިނިވަން 60. މެއިން ސްޕޮންސަރ ބީއެޗްއެމް ޓްރޭޑަރސް، އެލައިޑް އިންޝުއަރެންސް، ވައިޓަލް ކެއާ އަދި އުރީދޫ މޯލްޑިވްސް. ގިފްޓް ޕާޓްނަރ އެލް މޮބައިލް. މިހާރު ހާސް ކަނޑާލާފަ ޕޭކޮށްލެވޭ. ރައްޓެހިންނާއެކީ ބިލް ބަހާލަން ވަރަށް ފަސޭހަވާނެ. ބަޖެޓަށްވުރެ މަތިން ހަރަދު ނުވާ ގޮތަށް. ސަބް ވޮލެޓް ގޮތުގަ ވޮލެޓް ޝެއާ ކޮށްލެވޭ. ދިރާގު ޕޭއާއެކު ހާސް ކަނޑާލާ. އާއިލާގެ މޭސްތެރިޔަކީ އެމީހަކު ނެތް ދުނިޔެއެއްގާވެސް އާއިލާ ބިކަނުވާނެކަން ކަށަވަރު ކުރުމަށް އެދޭނެ މީހެއް. އާއިލާގެ ކަންކަން ބަލަހައްޓާ، މީހާ ދުނިޔެއާ ވަކިވެދާ ހާލަތުގަ އާއިލާގެ މާލީ ޒަރޫރީތައް ފުއްދުމުގަ ދިމާވާ ގޮންޖެހުމަށް މަދަދުވެރިޔަކަށް ލައިފް އިންޝުއަރެންސް ވެދޭ. މީގެ އިތުރުން، ލައިފް އިންޝުއަރެންސް ހަމަވުމުން ގަނޑުކޮށް ފައިސާ ލިބި، އަދި ބޯނަސްގެ ޒަރީއާއިން އުމުރުން ދުވަސްވާއިރު، އަބުރުވެރި ދިރިއުޅުމެއް އުޅެވޭނެކަން ޔަގީންކުރުމަށްޓަކާ، ފައިސާ ރައްކާކުރުމުގެ މަގު ތަނަވަސްވެގެންދޭ. އެންމެން އަވަހަށް ފިތާލާށޭ، *929#. ސުޕަ ޑީލްތައް ހަބޭސް ވާނެ، *929#. ބޯނަސް ޑޭޓާ ބޭނުން ހެއްޔޭ، *929#. އެސްއެމްއެސް އާ އެޑްއޮންސް ހެއްޔޭ، *929#. އަގުތައް އާޗާ ލުއިވާނެ، *929#. އެންމެން އަވަހަށް ފިތާލާށޭ، *929#. އީ ޕިކަޕެއް ބޭނުންވޭތަ؟ މިފަހަރު އޭއޭގެ ސްކޭން އެންޑް ވިން ޕްރޮމޯޝަން ވަރަށް ސަޅި. ގްރޭންޑް ޕްރައިޒަކަށް ނަސީބުވެރި ތިން ފަރާތަކަށް ތިން އީ ޓްރަކް. ވީކްލީ ނަސީބުވެރިންނަށް ބުނާނެ އެއްޗެއް ނެތް، ބައިވަރު އަގުހުރި އިނާމްތަކެއް. އަދި ކޮންމެ ދުވަހަކު ނަސީބު ހޮވާދޭ ދެ ފަރާތަކަށް ބީއެމްއެލް ގިފްޓް ކާޑެއް ވެސް ލިބޭ. މި ޕްރޮމޯޝަންގަ ބައިވެރިވުމަށް އޭއޭ ޕެކެޓްގަވާ ސްޓިކަރ ސްކްރެޗް ކޮށްލާފަ ސްކޭން ކޮށްލާ. އޭއޭ ސްކޭން އެންޑް ވިން ޕްރޮމޯޝަން 2025. BHM Traders. އެއްފަހަރު އަޅުމެންގެ މިނިވަން 60އިން އެންތަ ކުރިއަށް މިގެންދާ ކައުންޓްޑައުން ޝޯ އެންމެހާ ބެލުންތެރިންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުމެން ބްރޭކަށް ދިޔުމުގެ ކުރިން ތިބޭފުޅުންނަށް ހަމަ މި ގެނެސްދިނީ ގަލޮޅު މަދަރުސާގެ އެހެންނޫންތޯ ޕްރީ ސްކޫލް ކުދިން 2008 ވަނަ އަހަރު ޕަރފޯމް ކޮށްފަވާ އިންޑިޕެންޑެންސް ޑޭ އައިޓަމް. ދެން މި ކަހަލަ އައިޓަމްތައް މި ގެނެސްދިނުމުގެ ވެސް ބޭނުމަކީ ހަމަ އޭރުގެ ހަނދާންތައް ވެސް އާކޮށްލަ ދިނުން. މިނިވަން ދުވަސް ފާހަގަކުރުމަށްޓަކާ އަޅުމެން ތައްޔާރީތަކެއް ވަމުން ދާއިރު މިއަހަރުގެ މި ހަރަކާތްތަކުގެ ތެރޭގަވެސް އެބައިން ހަމަ ސްކޫލް ދަރިވަރުންގެ ޚާއްޞަ އައިޓަމްތަކެއް ވެސް ހުށަހަޅައިދިނުން. އެހެންވީމަ އެހާތަނަށް ވޯމްއަޕެއްގެ ގޮތުގަ އެހެންނޫން. އާދެ. އަޅުމެން ތަންކޮޅެއް ތާރީހުގެ ތެރެއިން ތަންކޮޅެއް ދުރާލާ ފަށައިގެން މި އައިޓަމްތައް ދައްކާލަން. އޭރުން ދެން އަޅުމެންނަށް މިހާ ހިސާބަށް އަންނައިރު ގުޅުވާލެވެން ދެއްތޯ 60 އަހަރު ވެގެން ދާއިރުގަ. ދެން އަޅުމެން މި ޕްރޮގްރާމް ފެށިގެން ކުރިއަށް އައިސް އަޅުމެން ފާހަގަކޮށްލީ މި ޕްރޮގްރާމްގެ މައިގަނޑު ބޭނުމަކީ މިނިވަން ދުވަހާ ގުޅިގެން ތައްޔާރީތައް، އެކި އެކި ތައްޔާރީތައް ވަމުން އަންނައިރު މި ތައްޔާރީތަކާ ބެހޭ މައުލޫމާތު ތިބޭފުޅުންނާ ހިއްސާކޮށްލީ. އެގޮތުން އެންމެ ބޮޑު އެއް ހަރަކާތެއް ގޮތުގަ އެހެންނޫންތޯ އަޅުމެން ފާހަގަ މި ކުރަނީ އަޅުމެންގެ މައި ދޮރާށި ކަމުގަ ވާ އަޅުމެންގެ މި ވައިގެ ބަނދަރު އެހެންނޫންތޯ އިންޓަނޭޝަނަލް އެއާޕޯޓް ހުޅުވުމަށް ތައްޔާރުވަމުން މި އަންނަ މަސައްކަތްތަކުގެ އެންމެ ފަހުގެ އަޕްޑޭޓްސްތަކުގެ އިތުރުން ތަފާތު އެކި އެކި ކަންތައްތަކާ ބެހޭ މައުލޫމާތު ހިއްސާކޮށްލުން. ދެން ކޮންމެއަކަސް މިއޮތީ ވަރަށް ހާއްސަ ނުކުތާއެއް ކުރިއަށް އިނގޭތޯ. ވައިގެ ބަނދަރުގެ މި އާ ޓާމިނަލް ހުޅުވުމަށްޓަކާ ވަމުންދާ ތައްޔާރީތަކަށް މި ވަރަށް ފުރިހަމައަށް އެމްއޭސީއެލްގެ ފަރާތުން މި ތައްޔާރީތައް ވަމުން ދާއިރު، ދެން އަޅުމެންގެ މި ޝޯގެ ތެރެއިން މިއޮތީ ހަމަ ޝާޑެ ފާހަގަކުރި ވަރަށް ޚާއްޞަ ވަގުތުކޮޅެއް. އާދެ. މި އަނެއް ވަގުތުކޮޅަކީ އެސްޓޭޓް ސެކިއުރިޓީ ސަރވިސަސް މޯލްޑިވްސް އެއާޕޯޓްސް ކޮމްޕެނީގެ ފަރާތުން އެހެންނޫންތޯ ޓަރމިނަލް ހުޅުވުމާ ގުޅިގެން، ހުޅުވުމަށްޓަކާ ތައްޔާރީތަކާ ގުޅިގެން ތައްޔާރުކޮށް ވަރަށް ޚާއްޞަ ލަވައެއް ތިބޭފުޅުންނާ ހަމައަށް ލޯންޗްކޮށްލުން ކުރިއަށް މިއޮތީ. މި ލަވައިގެ ނަމުން ވެސް ހަމަ ޔަގީނުން ވެސް އެނގެން ދާނެ މި ކިހާ ޚާއްޞަ ލަވައެއްކަން. ކޮބާ ނަމަކީ؟ ބަނދަރޭ ދިވެހި ވައިގެ މި ނަމުގަ އެމްއޭސީއެލުން ތައްޔާރުކޮށްފަ ވަރަށް ޚާއްޞަ ލަވައެއް ލޯންޗް ކުރުން ކުރިއަށް މިއޮތީ. ލަވަޔަށް ޖެހުމުގެ ކުރިން ކޮންމެސް ވަރަކަށް އެހެންނޫންތޯ މި ލަވައިގެ ވާހަކަތަކެއް ދައްކާލާފަ ލަވަޔަށް ޖެހިލާނެ. އެހެން. އާދެ، އަޅުގަނޑު ހަމަ އަޅުގަނޑު ހިތަށް އަރަނީ ދެން މި ޓައިޓަލްތަކަށް މި އައިއިރުގަ ޓައިޓަލުން އެކަނި އަޅުގަނޑުމެންނަށް އެބަ ބުނެދޭކަން ނޭނގެ. އެހެންނޫންތޯ މި ބުނަނީ އަނެއް ބަނދަރޭ ދިވެހި ވައިގެ މީ މިހާ ހިސާބުން ވެސް އެ ފަޚުރުވެރި ކަންތައްތަކެއް މި ލަވައިގެ ތެރެއިން އަންނާނެ ކަމަށް. އެހެންނޫންތޯ؟ އަޅުގަނޑު އެހެންވީމަ މި ލަވަ އަޅުމެން ޖެހިލުމުގެ ކުރިއަށް ލަވައިގެ ހަމަ މި ލަވަޔާ ބެހޭގޮތުން އިތުރު މައުލޫމާތު ހިއްސާކޮށްލުމަށް އަޅުމެންނާއެކު ތިން ބޭފުޅަކު މިވަގުތު އަޅުމެންނާ އެކީގަ ސްޓޫޑިއޯ ވަޑައިގެން އެބަ ތިއްބެވި. އެހެންކަމުން އަޅުގަނޑު މިހާ ހިސާބުން ހަމަ ބޭފުޅުން އިންޓްރޮޑިއުސް ކޮށްލާނަން އިނގޭތޯ. އަޅުގަނޑުގެ އެންމެ ގާތުން އަލީ ނަވީހް، ސްޓޭޓް ޕްރޮޓެކްޝަން ގާޑް. އަދި އަޅުމެންގެ އަނެއް އަޅުގަނޑަށް މި ދިމާވާ ގޮތަށް ހަމަ ކޯޕަރޭޓް އެފެއާސްގެ ފަރާތުން ކޯޕަރޭޓް އެފެއާސްގެ އެގްޒެކެޓިވް އިސްމާއިލް ރަޝީދު، އަޅުމެންނަށް ވަރަށް އެކުވެރި މޫނެއް އެހެންނޫންތޯ. އަދި ހަމަ އެއާއެކު އިބްރާހިމް ސައީދު ހަމަ ސްޓޭޓް ޕްރޮޓެކްޝަން ގާޑް. ތިން ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން އިނގޭތޯ. ޝުކުރިއްޔާ. ދެން މި ތިން ބޭފުޅުން ވެސް އަޅުމެންނަށް މި ފާހަގަކުރެވެނީ މި ލަވަ ތައްޔާރުކުރުމުގަ ހަމަ އެކި ދިމަދިމާލުން ހަރަކާތްތެރިވި ބޭފުޅުން ދެއްތޯ. އޭގެ ތެރޭގަ މި އިސްކޮށް ހަރަކާތްތެރިވި ބޭފުޅުން މިވަގުތު އަޅުމެންނާ އެކީގަ ސްޓޫޑިއޯގަ މި އިނީ. ހަމަ ފަށަމާ ދެއްތޯ މި ލަވައިގެ. ދެން އަޅުމެން ލަވަ ދައްކާލުމުގެ ކުރިން ފާހަގަކޮށްލަން ބޭނުންވާ ކަންތައްތަކެއް ކޮބާތޯ؟ ހިނގާ ލަވަ ބަލާލާ ވާހަކަ ދައްކާލަން ދޯ. އޭރުން ކަންނޭނގެ މި. ދެން ވަރަށް ބުރަ މަސައްކަތެއް މީނި ކޮށްފަ. އެހެންވީމަ ލަވަ ބަލާލާ ކުރިއަށް ދާ ގޮތަށް. އާދެ، އެހެންވީމަ ލަސްތަކެއް ނުކޮށް ހަމަ މިހާ ހިސާބުން އަޅުމެން މި ބަލާލަނީ ހަމަ މި ހިތްގައިމު ލަވައެއް. ކާފާ، މީ ހާދަ ރީތި ތަނެކޭ. މީ ކޮން ތަނެއް؟ ދަރިފުޅާ، މީ އަސްލުގަ ކާފަމެން ވަރަށް ބުރަ މަސައްކަތުން ތައްޔާރުކޮށްފަ ހުރި އެއާޕޯޓެއް. ޢިލްމާއި ޚުލްޤުގެ ޙިކުމަތު ރައީސާ، ޝުކުރޭ އަދާ ކުރެވެނީ މި ޝިޢާރު ޤައުމީ ވިންދުން ޖަހާ މި ބަނދަރޭ ދިވެހި ވައިގެ މީ. ދިވެހިންގެ މިނިވަންކަން ރަމްޒުކޮށްދޭ ބަނދަރޭ ފަޚުރުވެރި މީ. މި ޝިޢާރު ޤައުމީ ވިންދުން ޖަހާ މި ބަނދަރޭ ދިވެހި ވައިގެ މީ. ދިވެހިންގެ މިނިވަންކަން ރަމްޒުކޮށްދޭ ބަނދަރޭ ފަޚުރުވެރި މީ. މި ޝިޢާރު ޤައުމީ ވިންދުން ޖަހާ މި ބަނދަރޭ ދިވެހި ވައިގެ މީ. ފެސް އަހުދާ އަޅުގަނޑަށް ހަމަ މި ހަމަ އިނދެވެނީ ބަލަހައްޓައިގެން އިނގޭތޯ. ވަރަށް ގައުމީ ވަންތަ ގޮތަކަށް ގެނެސްދީފަވާ ލަވައެއް މި ލަވައަކީ. ކޮންމެއަކަސް އަޅުމެންގެ މި ފަޚުރުވެރި މިނިވަންދުވަހުގެ އެންމެ މުހިއްމު އެއް ރަމްޒެއްގެ ގޮތުގަ އަޅުމެން ވެސް ބަލައިގަންނަ ވައިގެ ބަނދަރަށް މިވީ މާޒީގެ ތެރޭގަ ލިބިފަހުރި ކުރިއެރުންތައް ހަމަ ގައިމުވެސް އެއް ލަވަޔަކުން ފެނިގެން އެހެންނޫންތޯ. އެއްވެސް ޑިވިޝަނެއް އިސްތިސްނާ ނުކޮށް އެހެންނޫންތޯ. އެމްއޭސީއެލްގެ ހުރިހާ ދިމާލަކުން އަޅުމެންނަށް މި މަންޒަރުތައް ދައްކުވާފަ ގެނެސްދީފަ މިއޮތީ. ވަރަށް ބުރަ މަސައްކަތް އަޅުމެން އެނގިއްޖެ ހަމަ މި ލަވަ ބަލާލުމުން. އެހެންވީމަ ދެން މި ލަވަ ތައްޔާރު ކުރުމަށްޓަކާ އެހާ ބުރަ މަސައްކަތް ކުރެއްވި ފަރާތްތަކަށް އަޅުމެން ސުވާލު ކޮށްލަން ބޭނުން އިނގޭތޯ. ހަމަ ވަރަށް ފުރިހަމަ އިނގޭތޯ. މަރުޙަބާ އިނގޭތޯ، މި ވަރަށް ފުރިހަމަ ލަވައެއް. ދެން އަނެއް، ކިހިނެއްތޯ ތިބޭފުޅުން މި ލަވަ ތައްޔާރު ކުރުމުގަ ކިހާވަރެއްގެ މަސައްކަތެއްތޯ ކުރެވިފަ އޮތީ؟ ކުޑަވަރެއްގެ ތައާރަފެއް މި ލަވަޔާ ބެހޭގޮތުން ދެވިދާނެތޯ؟ މި އަނެއް އެންމެ ފުރަތަމަ އެއްކަލަ މިވަރު ބޮޑު މަސައްކަތެއް މި އަޅުގަނޑަށް އިތުބާރު ކޮށްފަ މެނޭޖްމަންޓުން ހަވާލު ކުރީތީ އެކަމަށްޓަކާ ހަމަ ވަރަށް ޝުކުރު އަދާކުރަން. ދެން ވަރަށް މި ޝޯޓް ޓައިމް ޕީރިއަޑެއްގަ އަދި އެންމެން ވަރަށް ބުރަކޮށް އުޅެމުން ދަނިކޮށް، އެނެ މި ލަވަ މި ހަދަން ޖެހުނީ. ދެން އަޅުގަނޑުގެ ތަޖުރިބާޔާ ދެން ހަމައެކީ އަޅުގަނޑަށް އެނގިފަ ހުރި އެއްޗެއް ހަމަ މިބުނީ މި ލިބުނު ވަގުތުގަ ހަމަ ބޭނުން ކޮށްގެން ދެން މި ބޭފުޅުންގެ ވެސް އެހީތެރިކަމާ އެއްކޮށް އަދި އަމްދުން ޕީއެސްއެމްގެ ވަރަށް ބޮޑަށް އެހީތެރިކަމާ އެއްކޮށް މި ލަވަ ހެދިފަ މިދި. އެއީ މީގެ ޕްރޮޑަކްޝަން ސައިޑުން ޓެކްނިކަލީ ޕީއެސްއެމް މަސައްކަތް ކޮށްދިން. ދެން ފާހަގަކޮށްލަން ފަޒީލްގެ ނަންފުޅު އިނގޭތޯ. ހަމަ އެޑިޓިން ވެސް ހަމަ ވަރަށް ހަމަ މި ލިބުނު ޓައިމް ޕީރިއަޑް އަނެއްކާވެސް ވަރަށް ހަމަ ސުޕަ ކަޓް އެޑިޓެއް މީދީ ހަދާލާ. ހަމަ ގާތްގަނޑަކަށް ހަމަ ދެރޭވަރު ހަމަ ނުނިދާ ހުރެގެން މި ނިންމާލެވުނު. އެހެންވީމަ މި ދެން އެންމެ ފުރަތަމަ މި ލަވައިގެ އޯޑިއޯ އެ ހަމަ ފުރަތަމަ އަޑުއެހި ދުވަސް ހަމަ މިބުނީ ޖޯޝުއާ އެ ލަވައިގެ ގޮތުން. ދެން މި ބޭފުޅުން މި އޯޑިއޯ ބޮޑަށް ދެން ހަމަ ފާހަގަކޮށްލަން މި އަޅުގަނޑުމެންގެ މި އަނެއް މި ހުޝާމް ސަރގެ ވަރަށް ބޮޑު ހަމަ ޑްރީމެއް މި ޕްރޮޖެކްޓް. ދެން ވާހަކައަކީ އަޅުގަނޑު އުއްމީދު ކުރަން މެނޭޖްމަންޓާ އަޅުގަނޑުމެންގެ އަނެއް މުވައްޒަފުންނާ އަދި ޕަބްލިކް ހަމަ މި ބެލުންތެރިން ލަވަ ވަރަށް ބޮޑަށް މި ބުނީ ކަމުދާނެ ކަމަށް. ދެން ހަމަ އަޅުގަނޑު މިތިބީ ވަރަށް ހަމަ ހަމަޖެހިފަ. އެއީ މި ބުނީ ހަމަ ކަލާ ރީތި ފުރިހަމަ ލަވައެއް މީދަ ވަގުތުގަ ހަދާ ނިންމާފަ ހަވާލުކޮށްލެވުނީމަ ހަމަ މީދީ ހިތްހަމަ ޖެހިފަ ހަމަ. ދެން އުއްމީދު ކުރަން ހަމަ ބެލުންތެރިންނަށް ވަރަށް ކަމުދާނެ ކަމަށް އިނގޭތޯ. ދެން ލަވައިގެ އޯޑިއޯ ބެހޭ ގޮތުން ހަމަ މި ބޭފުޅުން އެއްޗެއް ދަންނަވާލަން. ލަވައިގެ އޯޑިއޯގެ މަސައްކަތް ދެން އެ ޓާސްކު އަޅުގަނޑާ ހަވާލުވެފަ އިނީ. ދެން އެ މަސައްކަތް އަޅުގަނޑަށް ހެލްޕް ކޮށްދިނީ އެމްއެންޑީއެފް ސްޓޫޑިއޯއިން. ދެން ޝިމާޒް ސަރ، ދެން މި ފުރުސަތުގަ ހަމަ ޝިމާޒް ސަރ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކޮށްލަން ބޭނުން. އެ ވަރަށް ބިޒީ ޝެޑިއުލެއްގެ ތެރޭގަ އުޅެމުން ވެސް ޝިމާޒް ސަރ މިކަމަށް ވަގުތުކޮޅެއް ހަމަ ހޭދަކޮށްލާ ވަރަށް ފުރިހަމައަށް ހަމަ އެކްސްޕެކްޓް ކުރިވަރަށްވުރެ ހަމަ ރަނގަޅަށް މަސައްކަތް ނިންމާފަ އިނީ. އެހެންވެ ޝިމާޒް ސަރ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކޮށްލަން. ދެން ހާއްސަކޮށް އިސްވެސް އެ ފާހަގަކުރެއްވި ހުޝާމް ސަރގެ ވަރަށް ބޮޑު ޑްރީމް ޕްރޮޖެކްޓެއް މި ޕްރޮޖެކްޓަކީ. ވީހާވެސް ރަނގަޅަށް ގެންދެވޭތޯ އަޅުގަނޑު މަސައްކަތް ކޮށްފަ އިންނާނެ. ލަވައިގެ މިއުޒިކާ މަންޒަރުތަކާ އެކު އެކީގަ ހަމަ ވަރަށް ފަރި ހަރަކާތްތަކެއް ވެސް އަޅުގަނޑަށް ފެނިގެން ދިޔަ. އެހެން. ވަރަށް ދިވެހި ވަންތަކޮށް އެހެންތޯ. ނަވީން، ކުޑަކޮށް ނަވީ ވިދާޅުދެއްވަމެންތޯ؟ އާދެ، އަނެއް މިހާރު ލަވައިގެ އެ ނެށުންތަކާ އެ ކޮރިއޯތައް އެއީ ހަމަ އަޅުގަނޑާ އަދި ހަމަ އެމްއޭސީއެލްގެ ސްޓާފުން ވެގެން ހަމަ އެ ބޭފުޅުން ވެސް ހަމަ ދެން ހަމަ ވަރަށް ޝޯޓް ޕީރިއަޑް އޮފް ޓައިމްއެއް ތެރޭގަ ހަމަ ރާވާލާފަ ހަމަ ބައެއް އެއްޗިހި ހުންނަން ހަމަ އޮން ދަ ސްޕޮޓް ހަމަ ރާވާލާފަ ހަމަ ވަރަށް ފުރިހަމަކޮށްގެން ގެންގޮސްދީފަ ހުރި އެއްޗިހި. ދެން މި ފުރުސަތުގަ ދެން އަޅުގަނޑު މި ލަވައިގެ މިހާ ފުރިހަމަކޮށް މި ލަވަ ނެރެވުނީތީ އަޅުގަނޑު މި ފުރުސަތުގަ ފާހަގަކޮށްލަން ބޭނުންވޭ މި ލަވައިގެ ލިރިކްސް ޅެންވެރިޔާ އަޅުގަނޑުގެ މި އިންސްޓްރަކްޓަރ އަޙްމަދު ފިރާގް، އަޙްމަދު ފިރާގް ސަރ ހަމަ ވަރަށް ބޮޑު ޝުކުރެއް އަޅުގަނޑު ދަންނަވަން ބޭނުންވޭ. އެއީ މި ލަވަ މިހާ ފުރިހަމަކޮށް ޅެން ލިޔުއްވާ ދެއްވީތީ ހަމަ އެކަމަށް ހަމަ އައްސަރިބަހާ ސާބަސް ދަންނަވަން ބޭނުންވޭ އަޅުގަނޑު. ދެން ކޮރިއޯގަ ހަމަ އަޅުގަނޑާ އެންމެ ގާތުން އެންމެ މަސައްކަތް ކުރީ ހަމަ އަޅުގަނޑުގެ މި އެމްއޭސީއެލްގެ ސްޓާފެއް މި ޝާހިން. ޝާހިންއަށް ވެސް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން ބޭނުންވޭ މި ފުރުސަތުގަ. އަޅުގަނޑަށް ހީވަނީ މިކަމުގެ ފޯރި ވަރަށް ބޮޑަށް ވެސް ފެނިގެން ގޮސްފިހެން އިނގޭތޯ. ތިބޭފުޅުންގެ ތި ވާހަކަތައް ދައްކަމުން ދިޔައިރުގެ ޝުއޫރުތައް އަޅުގަނޑަށް ހަމަ އިހުސާސް ކުރެވޭ މިތާ އިށީނދެގެން މި އިންއިރުގަ ކިހާ މުހިއްމު ކަމެއްކަން މި ލަވަ ލޯންޗުވެގެން ދިޔުން ވެގެން މި ދިޔައީ ހަގީގަތުގަ އިނގޭތޯ. ހާއްސަ ގޮތެއްގަ ތި ފާހަގަކުރެއްވިހެން މިހާ ބުރަ ވަގުތެއްގަ، ކުރިއަށް މިއޮތީ ހަތަރު ދުވަސް އެހެންތޯ ލޯންޗް ކުރުމުގަ. މި ހަތަރު ދުވަސް އިންއިރުގަ ވަރަށް ބުރަކޮށް އުޅެމުން ވެސް މިވަރުގެ ތަފާތު ޕްރޮޑަކްޝަނެއް އަސްލު އަޅުމެންނާ ހަމަޔަށް ގެނެސްދެއްވީތީ އަޅުމެން އާއްމުންނާ ހަމަޔަށް ގައުމީ ލަވައެއް ގޮތުގަ އަޅުމެންނަށް ހަމަ ބަލާ ގަނެވޭނެ ފެންވަރުގެ ލަވައެއް އިނގޭތޯ މިއޮތީ ތައްޔާރު ކޮށްދެއްވާފަ. ވަރަށް ގިނަ ފަރާތްތަކެއްގެ އެހީތެރިކަމާއެކު ނޫނިއްޔާ މި ހިސާބަށް ހަމަ ޔަގީނުން ވެސް ނާދެވޭނެކަން އެ ޔަގީން ކަމެއް އިނގޭތޯ. ކޮބާތޯ ތިބޭފުޅުން ހާއްސަކޮށްލަން ބޭނުންވާ ފަރާތްތަކެއް އެބަހުރިތޯ؟ އަޅުގަނޑުމެން މިތިބީ އަނެއްހެން ބުނާނަމަ އުފަލާއެއްކޮށް ހިސްޓްރީއަށް ވަދެވިފަ. އެއީ މިކަހަލަ އާ ޓާމިނަލްގެ ޕްރޮޖެކްޓެއްގެ މަސައްކަތެއް. އެހެންވީމަ އެންމެން ވެސް އަނެއް ހުރިހާ މުވައްޒަފުން ސެކްޝަންތަކުން ވެސް ވާހަކަ މިކަމަށް ހަމަ އަނެއް ހަމަ ގުރުބާން ވާނެ. އިނގޭތޯ؟ މިކަމަށް މިކިޔަނީ ޓާމިނަލް ހުޅުވުމުގެ މަސައްކަތް. އޭގެ ތެރޭ ހަމަ ކުޑަކުޑަ ބައެއް މި ލަވައިގެ މީގެ ހަމަ އެތައް ވީޑިއޯ އެތައް ޕްރޮޖެކްޓެއް ގޮއްސި ހަދަމުން. މިހާރުވެސް ދަނީ ހަމަ ހަދަމުން. އެހެންވީމަ ޝުކުރުގެ ހަމަ މި ހުޝާމް ސަރ، ދެން މި ބޭފުޅުން، ދެން އަޅުގަނޑުމެން މެނޭޖްމަންޓް، އަޅުގަނޑުމެންގެ ކޯޕަރޭޓް އެފެއާޒްގެ އިސްވެރިންނާ ހަމަ އެއްކޮށް މަސައްކަތް ކުރި މި ޝައްމާން، އައުރާފް ގޮސް ހަމަ ވަރަށް ގިނަ މި ވާހަކައަކީ ހަމަ މިއަދުވެސް ދިޔަ ޝޫޓިން ކޮޅެއް. އެވެސް ހަމަ އެހީތެރިކަމެއް ދިން. އެގޮތަށް މި ހަމަ ފުރިހަމަ ކުރަން ވެގެން ހަމަ މިއަދު ޝޮޓް ކޮޅެއް ނަގާފަ ހަމަ އެ ލިބުނު ޓައިމް ޕީރިއަޑްގަ ހަމަ މީތި ހަމަ ކޮމްޕްލީޓް އެއްޗެއް ގޮތުގަ ހަދާ. އެހެންވީމަ މި ޖުމްލަކޮށް ހަމަ ބައިވެރި ހުރިހާ ސެކްޝަންތަކަށް އަޅުގަނޑުމެން އެއްބާރު ދެއްވި ހުރިހާ ސެކްޝަން ދެން އަނެއް މި 30 ކޮންމެސް ވަރެއްގެ ޑިޕާޓްމަންޓް ސެކްޝަންތައް އަޅުގަނޑު ދެކެ ހުރިހާ އެންމެ މި ވަގުތުގަ ނުދެކެމަ މައިގަނޑު ހަމަ ހުރިހާ އޮޕަރޭޝަންތަކެއް އަޅުގަނޑު މަސައްކަތް ކޮށްފައި ދެއްކޭތޯ ހަމަ މިސާލަކަށް ސޭފްޓީ، ފަޔަރ، މި ގޮސް ރޭމްޕް، ކާގޯ، ފިއުލް، ފަޔަރ ހުރިހާ މުހިއްމު ތަންތަން ދެއްކޭތޯ މަސައްކަތް ކޮށްފަ ނަމަ އެ ހުރިހާ ތަނެއްގެ ހަމަ މުވައްޒަފުންނަށް ބައިވެރިވި ހުރިހާ ފަރާތްތަކަށް ހަމަ އަޅުގަނޑުމެން މި ޓީމުގެ ނަމު މި އީއެސްއެސް މި ސޯންގ ބައިވެރިވި ހުރިހާ އަނެއް މި ޓީމުގެ ނަމުގަ ހަމަ ވަރަށް އިހުލާސްތެރި ޝުކުރެއް. ދެން ހަމަ އަނެއްކާވެސް ޕީއެސްއެމްގެ އަޅުގަނޑުމެންގެ ޓެކްނިކަލް ޓީމް ހަމަ ހަތަރު ފަސް ގާތްގަނޑަކަށް ހައެއްކަ ދުވަހުގެ ޝޫޓިން ހަމަ އެއާޕޯޓުގަ މިދިޔަ ދޯ. އެހެން ވަރަށް ބުރަކޮށް ދިޔަ ހަމަ ހުރިހާ ފަރާތްތަކަށް ހަމަ މި ހުރިހާ ބޭފުޅުން ހަމަ މި ކަމުގަ ބައިވެރިވެފަ އެހެން ހަމަ ވަރަށް އުފާވެރި ކަމެއް އަސްލު މި ހަގީގަތުގައި އާ ޓާމިނަލް ހުޅުވުމުގެ މަސައްކަތުގެ ތެރެއިން އަޅުގަނޑުމެން މި ކަލަ ހަމަ މި ތިބީ ހަމަ ކަލަ ހިސްޓްރީއަށް ވަދެވިފަ. މި ލަވައިގެ މަސައްކަތް ކުރެވުނީތީ އަޅުގަނޑު މިތީ ހަމަ ވަރަށް އުފަލުން އިނގޭތޯ. ހަމަ ގައިމުވެސް މި ލަވަ ވެގެން މިދަނީ މިނިވަން ދުވަހަށް ހަމަ އެމްއޭސީއެލުން ދޫކޮށްލާ ގައުމީ ވަރަށް އަގުހުރި ހަދިޔާއެއްގެ ގޮތުގަ. އަޅުގަނޑުމެންނަށް ވަރަށް ގިނައިން ދެއްކޭނެ ކަހަލަ ވެސް ލަވައެއް ގޮތުގަ. އެހެންނޫންތޯ؟ ދެން މި ލަވަ ހަމަ ބަލާލިއިރުގަ ފެށުނު ހަމަ މަންޒަރުން ފެށިގެން ނިންމުމާ ހަމައަށް އެ ޓްރާންސިޝަން ކުރީގެ އެއާޕޯޓު ހުރި ގޮތް ފަހުގެ ގޮތަށް ބަދަލުވެގެން މިދިޔަ ޓްރާންސިޝަންސްތައް ވަރަށް ފުރިހަމަ ގެނެސްދީފަ އެބަހުރި. ޅެމުން ފެށިގެން ގޮސް މި ފެންނަ މަންޒަރުތަކުން ވެސް ވަރަށް ބައިވަރު ވާހަކަތަކެއް ހަގީގަތުގަ. ވަރަށް ބައިވަރު ވާހަކަތަކެއް. 60 އަހަރުގެ ތާރީހު އެއާޕޯޓުގެ އެހެން ދެން އަނެއް މި ނެށުމަށް ބެލިޔަސް މި ބޭފުޅުންގެ ހަމަ އައިޑިއާސް ވަރަށް ސަޅި. އެއްކަލަ ހެދުންތައް ވެސް ހެރި ނިމުންގެ ހެރި ތަންކޮޅެއް މޮޑަންކޮށް އެއްކަލަ ފުރަތަމަ މުންޑާ އަނެކަތިން އެގޮތަށް ވެސް އައިޑިއާ އިންނާނެ މީގެ. ހަމަ މި ބޭފުޅުންގެ އައިޑިއާ އެއީ އިނގޭތޯ. އެހެންވީމަ ބުނީ ހަމަ އުއްމީދު ކުރަން މީ ހަމަ ކަލަ ރަނގަޅު މަސައްކަތެއްކަން މި ދޫކޮށްލެވުނީ. އާދެ. އެހެންވީމަ ހަމަ ތީގެ ތިން ބޭފުޅުންގެ އިތުރުން ހަމަ ތި ކަމުގަ އުޅުއްވި އެންމެހާ ބޭފުޅުން ހަމަ ތި ކުރެވޭ މަސައްކަތަށް އަޅުމެން ހަމަ އައްސަރިބަހާ ސާބަސް ދަންނަވަން އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން އަޅުމެންގެ ޕްރޮގްރާމް ވަޑައިން ތި ދެއްވި މައުލޫމާތަށާ އަޅުމެންނަށް ތި ދެއްވި އަގުހުރި ހަމަ މި ރީތި ލަވަޔަށް ވެސް އިނގޭތޯ. މިކޮޅުން ވެސް ހަމަ އެމްއޭސީއެލް ފަރާތުން ހަމަ ތިބޭފުޅުންނަށް ތި ކުރައްވާ ބުރަ މަސައްކަތް ފާހަގަކޮށްލާ ހަމަ ވަރަށް އިޚްލާޞްތެރި ޝުކުރު ދަންނަވަން އިނގޭތޯ. ޝުކުރު. ދިރާގު ޕްރެޒެންޓްސް މިނިވަން 60. މެއިން ސްޕޮންސަރ ބީއެޗްއެމް ޓްރޭޑަރސް، އެލައިޑް އިންޝުއަރެންސް، ވައިޓަލް ކެއާ އަދި އުރީދޫ މޯލްޑިވްސް. ގިފްޓް ޕާޓްނަރ އެލް މޮބައިލް. ރާއްޖޭގެ އެންމެ ހަލުވި 5G ނެޓްވޯކާއެކު ކުރިއަށް. އިނގޭތަ، އަހުމަދުވެސް މިހާރު މިއުޅެނީ މާލެ ބަދަލުވާން. ކޮންއިރަކުން؟ ބައްޕަ ބުނީ ގްރޭޑް 7 ނިންމާލާފަ ފޮނުވާނަމޭ. ކީއްވެ ގްރޭޑް 7 ނިންމާލާފަ؟ ކޮއްކޯ، އެ ދައްކަނީ ސެކަންޑްރީ ސްކޫލް އެކްސްޕެންސަސް ޕްލޭންގެ ވާހަކަ. މި ޕްލޭން 13 އަހަރުން 18 އަހަރު ވަންދެން އަހުމަދުގެ ސްކޫލް އެކްސްޕެންސްތައްވެސް ކަވަރ ކޮށްދޭނެ. އިތުރު މައުލޫމާތު ހޯދަން 1630އަށް ގުޅާލާ. އެލައިޑް އާއިލާއަށް މަރުޙަބާ. އެންމެން އަވަހަށް ފިތާލާށޭ *929#. ސުޕަ ޑީލްތައް ހަބޭސް ވާނެ *929#. ބޯނަސް ޑޭޓާ ބޭނުން ހެއްޔޭ *929#. އެސްއެމްއެސް އާ އެޑްއޮންސް ހެއްޔޭ؟ *929#. އަގުތައް އާޗާ ލުއިވާނެ. *929#. އެންމެން އަވަހަށް ފިތާލާށޭ. *929#. ދަތުގެ ފުރިހަމަ ފަރުވާ. ފަރުވާތަކުގެ ތެރޭގަ ނަރުގަނޑު އެޅުވުން، ލޭޒާގެ ދަތުގެ ފަރުވާ، ދަތުގެ އޮޕަރޭޝަންތައް، ދަތުގެ އެކްސްރޭ، ކުޑަކުދިންގެ ދަތުގެ ފަރުވާ، ދަތް ނެގުމާ ފުޓުނި އެޅުން، ހިރުގަނޑުގެ ބަލިތައް، ކްލިއާ އެލައިނާ ނަރުގަނޑު، ދަތް ސާފުކުރުމާ ޕޮލިޝް ކުރުން، ދަތް އިންދުން، އިމްޕްލާންޓް، ރޫޓް ކެނަލް ފަރުވާ، އަދި މީގެ އިތުރުން ޒޫމް ޓެކްނޮލޮޖީ އަދި ލޭޒާ ބޭނުންކޮށްގެން ދަތް ހުދުކުރުން. މިހާރު ހާސް ކަނޑާލާފަ ޕޭކޮށްލެވޭ. ރައްޓެހިންނާއެކީ ބިލް ބަހާލަން ވަރަށް ފަސޭހަވާނެ. ބަޖެޓަށްވުރެ މަތިން ހަރަދު ނުވާ ގޮތަށް. ސަބް ވޮލެޓް ގޮތުގަ ވޮލެޓް ޝެއާ ކޮށްލެވޭ. ދިރާގު ޕޭއާއެކު ހާސް ކަނޑާލާ. އީ ޕިކަޕެއް ބޭނުންވޭތަ؟ މިފަހަރު އޭއޭގެ ސްކޭން އެންޑް ވިން ޕްރޮމޯޝަން ވަރަށް ސަޅި. ގްރޭންޑް ޕްރައިޒަކަށް ނަސީބުވެރި ތިން ފަރާތަކަށް ތިން އީ ޓްރަކް. ވީކްލީ ނަސީބުވެރިންނަށް ބުނާނެ އެއްޗެއް ނެތް، ބައިވަރު އަގުހުރި އިނާމްތަކެއް. އަދި ކޮންމެ ދުވަހަކު ނަސީބު ހޮވާދޭ ދެ ފަރާތަކަށް ބީއެމްއެލް ގިފްޓް ކާޑެއް ވެސް ލިބޭ. މި ޕްރޮމޯޝަންގަ ބައިވެރިވުމަށް އޭއޭ ޕެކެޓްގަވާ ސްޓިކަރ ސްކްރެޗް ކޮށްލާފަ ސްކޭން ކޮށްލާ. އޭއޭ ސްކޭން އެންޑް ވިން ޕްރޮމޯޝަން 2025. BHM Traders. އާދެ، އަދިވެސް އެއްފަހަރު އަޅުމެންގެ މި މިނިވަން ދުވަހުގެ ކައުންޓްޑައުން ޝޯ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުމެން ދެންމެ ތިބޭފުޅުންނާ ހިސާބަށް ހަމަ އެމްއޭސީއެލްގެ ވަރަށް ހިތްގައިމު މަސައްކަތެއް މި ގެނެސްދިނީ. އާދެ، ވަރަށް ރީތި ލަވައެއް، ވަރަށް ގައުމީ ރޫހާ ޖޯޝާ ފޯރި ހުރި ލަވައެއް އަޅުމެންނަށް ފެނިގެން މިދިޔައީ. ހަމަގައިމުވެސް މި ލަވަ އަޑުއިވުމުން އެމްއޭސީއެލްގަ ނުވަތަ އެއާޕޯޓުގަ މަސައްކަތް ކުރައްވާ މުވައްޒަފުންގެ އިތުރަށް ހަމަ ދިވެހި ކޮންމެ ރައްޔިތަކަށް ވެސް އަސަރުތަކެއް ގައުމީ ރޫހު އެހެން އާލާވާނެ، ހަމަ އަސަރުތަކެއް ކުރުވާނެކަން ޔަގީން. ދެން އަޅުމެންނަށް މި އަނެއް އެއާޕޯޓްގެ ވާހަކަ ދައްކާލާއިރު އަޅުމެންނަށް އެއާޕޯޓްގެ މި ތައްޔާރީތަކާ އެކު އެކީގަ އެހެން ނޫންތޯ އެއާޕޯޓްގެ އެކި އެކި މި ދުވަސްވަރުގެ މަސައްކަތް ކުރައްވާފަ ބޭފުޅުން އެބޭފުޅުން ކޮށްދެއްވާފަ އަގުހުރި މަސައްކަތަކީ ވެސް ފާހަގަ ކުރަންޖެހޭ މަސައްކަތެއް. އަޅުގަނޑުމެންނަށް ވުރެ ބޮޑަށް މިކަންކަން ފާހަގަ ކުރާނީ ވެސް މޯލްޑިވްސް އެއާޕޯޓްސް ކޮމްޕެނީގެ ފަރާތުން. އެހެންކަމުން މިއަދު މިވަނީ ރިޓަޔަރޑް ބޭފުޅުން އެހެންތޯ، އިއްޔެގަ މިވަނީ އަޅުމެންނަށް ހަމަ މާފު ކުރައްވާތީ ކުޑަ އޮޅުމެއް އިނގޭތޯ. ރޭގަ މިވަނީ ހަމަ ކުރީގަ އެމްއޭސީއެލްއަށް ހިދުމަތް ކޮށްދެއްވާފަ ފަރާތްތަކަށް، ރިޓަޔަރޑް ފަރާތްތަކަށް އެއާޕޯޓް ދައްކާލުމުގެ ހާއްސަ ހަރަކާތެއް ހިންގާފަ. ހަމަގައިމުވެސް އެ ބޭފުޅުންނަށް ލިބިގެންދާނެ ވަރަށް ބޮޑު ޝަރަފަކަށް ވެގެންދާނެ އެހެންނޫންތޯ އާ ޓާމިނަލް ބަލާލުމުގެ ފުރުސަތު މިގޮތަށް އެމްއޭސީއެލްގެ ފަރާތުން ހުޅުވާލި ހުޅުވާލުން. އެކި ދުވަސްވަރު މަތިން އެކި ލެވަލްގަ އެހެންނޫންތޯ، އެކި ދިމަދިމާލުގަ އެކި ޑިޕާޓްމަންޓްތަކުގަ އެމްއޭސީއެލްގަ މީގެ ކުރިން ނުވަތަ އެއާޕޯޓްގަ މީގެ ކުރިން މަސައްކަތް ކުރައްވާފަ ތިއްބެވި ބޭފުޅުންގެ ބުރަ މަސައްކަތުން ހަގީގަތުގަ އެއާޕޯޓް، އެއާޕޯޓްގެ ގޮތުގަ މިއަދާ ހަމައަށް އަޅުމެންނާ ހަމައަށް މި އައީ. އެހެން ހަމަ އެފަރާތްތަކަށް ހަމަ ލިބިގެންދާނެ ވަރަށް ބޮޑު ޝަރަފަކަށް ވެގެން ދާނެ. އެމްއޭސީއެލުން މި ހުޅުވާލި ފުރުސަތު. ދެން މި ވީޑިއޯ ކޮޅު އަޅުމެން ބަލާލި ކަމުގެ އަޅުމެންނަށް އެބަ ފެނޭ ދެއްތޯ މި އަނެއް އެބޭފުޅުން މި އާ ޓާމިނަލަށް ވަދެވުމުން އެބޭފުޅުންގެ މޫނުމަތިން ފެންނަމުންދާ ޝުއޫރު އަޅުމެންނަށް އަނެއް ފެނޭ މިހެން އެތަ ބަލާލާއިރު ވެސް ހާއްސަ ގޮތެއްގަ 60 އަހަރު އެހެންނޫންތޯ ކުރިއަށް އަޅުމެންނަށް ޖެހިލެވޭއިރު އެބޭފުޅުންގެ ހަނދާންތައް ހަމަ ޔަގީނުން ވެސް ހިއްސާ ކުރަމުން ގެންދާނެ ކަމަކީ އެއްވެސް ޝައްކެއް އޮތް ކަމެއް ނޫން އެހެންނޫންތޯ؟ މި ހިސާބުން އަޅުމެން ތިބޭފުޅުންނާ ހިސާބަށް އެމްއޭސީއެލުން މި ކުރިއަށް ގެންދިޔަ ޚާއްޞަ ހަރަކާތާ ގުޅޭގޮތުން އެ ކުންފުނީގެ އެމްޑީ ދެއްވާފައިވާ ޚާއްޞަ ބަސްކޮޅެއް ހިއްސާކޮށްލާނަން. ކުރައްވާފަ ތިބި ބޭފުޅުންކޮޅަކާ ބައްދަލުވެ ސަލާންކޮށްލެވެނީތީ ވަރަށް އުފާކުރަން. އަދި ހަމަ އެނޭވާގަ ތިބޭފުޅުން އަޅުމެންގެ މި ކަމުގަ، ތިބޭފުޅުންގެ މި ކަމުގަ ބައިވެރިވެވަޑައިގަންނަވާތީ ތިބޭފުޅުންނަށް ހަމަ ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. އާދެ، އަޅުގަނޑަކީ މީ، އަޅުގަނޑު އަބަދުވެސް ބުނަން 5 years on, 5 years off މީހެކޭ. އެކަމު ތިބޭފުޅުންނަކީ މިތަނަށް ދާއިމީ ހިދުމަތް ކުރެއްވި، އުމުރުގެ ބޮޑު ބައި ހޭދަކުރެއްވި މިތަނުގަ ދާ އޮހޮރުވައިގެން ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރެއްވި ބޭބޭފުޅުން ތީ. މިއަދު އަޅުމެންނަށް ވަރަށް ގިނަ ފަސޭހަތަކެއް ވެފަ އެބަހުރި. އެހެންމަ ހަގީގަތުގަ މި އެއާޕޯޓުގެ ހައްގުވެރިންނަކީ ތީ. ދެން އަޅުގަނޑަށް ހަބަރު ލިބިއްޖެ ފައިނޭންސްގެ ކަމެއް ކުޑަކޮށް މާމްދު ހައިޖެކް ކުރައްވައިގެން އުޅުއްވާ ވާހަކަ. ޖޯކްސް އެޕާޓް އިނގޭތޯ، މި ހުރިހާ ޑިޕާޓްމަންޓްތަކުގަ މިކަމުގަ ބައިވެރިވެވަޑައިގަންނަވާތީ، ބައިވެރިވެވަޑައިގަންނަ ރޫހު އޮންނާތީ އަޅުގަނޑު ވަރަށް ބޮޑަށް އުފާވޭ. އަޅުގަނޑު ބޭނުމެއް ނޫން މި އަޅުގަނޑުގެ ކަމެއް ގޮތުގަ. އަޅުގަނޑު ބޭނުމީ މި ތިބޭފުޅުންގެ، ތި ސްޓާފުންގެ ކަމެއް ގޮތުގަ ބާއްވަން. އެމްއޭސީއެލްގަ މިހާރު އިރާދަކުރެއްވިޔާ އެމްއޭސީއެލް ވަންތަ ރޫހު ހަމަ ދުވަހެއް ދުވަހަކަށް ފެންނަމުން މިދަނީ. ހަގީގަތުގަ ކުންފުންޏެއް ވިއްޔާ އޮންނަން ޖެހެނީ މި ރޫހު. ތިބޭފުޅުންނަކީ އެމްއޭސީއެލުން، އެމްއޭސީއެލް ދިފާއު ކުރައްވާ، އެމްއޭސީއެލް ދެކެ ލޯބިވާ، އެމްއޭސީއެލްއަށް ދިމާވި ކޮންމެ ކަމެއްގަ އެއްވެސް ފަސްޖެހުމެއް ނެތި ކުރިމަތިލައްވާ ބައެއްކަމަށް ވުމަކީ ހަގީގަތަކަށް ކުންފުނީގެ ކުރިއެރުން. މީހުން ބުނާނެ އަބަދުވެސް ކުންފުނީގެ އެންމެ މުހިއްމު ރައުސްމާލަކީ އިންސާނީ ވަސީލަތޭ. އެކަމަކު އެ ބުނެލާ އެއްޗެކޭ. ނޫން، ނޫން، ނޫން. އެއެއް ނޫން އިނގޭތޯ. ތިބޭފުޅުންނަކީ ހަމަ ހަގީގަތުގަވެސް މި ކުންފުނި ކުންފުންޏަކަށް ހައްދަވާ ބޭފުޅުން. އެހެންވީމަ ތިބޭފުޅުން ތި ދައްކަވާ އެމްއޭސީއެލް ވަންތަ ރޫހަށް އަޅުގަނޑު ހަމަ ހިތުގެ އެންމެ ފުންމިނުން ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. ޝުކުރިއްޔާ. އަޅުމެން އިރާދަކުރެއްވިއްޔާ އެއްވެސް މުވައްޒަފަކު ތަފާތު ކުރުމެއް ނެތި ހުރިހާ މުވައްޒަފުންނަށް އަޅާލައިގެން މެނޭޖްމަންޓުން އިރާދަކުރެއްވިއްޔާ ކުރިއަށް ދާނަން. ތި މުވައްޒަފުން ތި ދައްކަވާ އެކުވެރިކަމާ އެއްބާރުލުމަކީ އަޅުގަނޑު ހަމަ އަޅުގަނޑު އެންމެ އުފާވާ ކަންތައް އިނގޭތޯ. ތި ބޭފުޅުންގެ މަސައްކަތް މީ. އަޅުގަނޑަކީ ހަމަ އާރުކާޓިއެއް މިވަގުތަށް ހުރި. ވަރަށް ޝުކުރިއްޔާ. އަޅުމެން ތިބޭފުޅުންނަށް ހަމަ މި ދެންމެ މި ހިއްސާކޮށްލީ މޯލްޑިވްސް އެއާޕޯޓްސް ކޮމްޕެނީގެ މެނޭޖިން ޑިރެކްޓަރ، ކުރީގެ އިސް މުވައްޒަފުން އެހެންނޫންތޯ މި ރިޓަޔަރ ކުރައްވާފަ ނޫނިއްޔާ ކުރީގެ މަސައްކަތް ކުރައްވާފަ އެމްއޭސީއެލްގަ ތިއްބެވި ބޭފުޅުންނަށް އާ ޓާމިނަލް ދައްކާލުމަށްޓަކާ ބޭއްވުނު ހާއްސަ ހަރަކާތުގެ ތެރެއިން ވިދާޅުވެފައިވާ ބަސްކޮޅެއް. ދެން އެމްޑީގެ ވާހަކަފުޅުގަވެސް މި އާ ޓާމިނަލް މީގެ ހައްގުވެރިންނަކީ އެހެންނޫންތޯ އެބޭފުޅުން ގޮތުގަ ސިފަ ކުރައްވާފަ މިވަނީ. ދެން ރިޓަޔަރ ކުރައްވާފަ މީގެ ކުރިން އެކި ދުވަސްވަރު މަތިން އެމްއޭސީއެލްގަ މަސައްކަތް ކުރައްވާފަ ބޭފުޅުންނަށް ޚާއްޞަކޮށްގެން ކުރިއަށް ގެންދިޔަ ހަރަކާތުގެ ތެރެއިން ހަމަ ޓާމިނަލްގެ، އާ ޓާމިނަލްގެ އޮޕަރޭޝަންތައް އެހެންނޫންތޯ ހަމަ ފަސްޓް ހޭންޑްކޮށް ތަޖުރިބާކޮށްލުމުގެ ފުރުސަތު މި ބޭފުޅުންނަށް ހަމަ ފަހިކޮށްދީފަވާކަން އޭގެ ބައެއް މަންޒަރުތައް އަޅުމެން ތިބޭފުޅުންނާ ހިސާބަށް މިވަގުތު މި ގެނެސްދެނީ. ހަމަ ވަރަށް ފުރިހަމަ ޓާމިނަލެއްގެ ގޮތުގަ އެންމެ ޒަމާނީ ހިދުމަތްތަކާ އެކީގަ އާ ޓާމިނަލް ހުޅުވުމަށްޓަކާ މި ވަމުންދާ ތައްޔާރީތަކުގެ ތެރެއިން އެއާޕޯޓްގެ ހިދުމަތް އެކި ދިމަދިމާލުން ފޯރުކޮށްދޭ އެކި އެކި ފަރާތްތަކަށްވެސް ހާއްސަކޮށްގެން ހަމަ މިފަދަ ޓުއާތައް މިހާރު ކުރިއަށް ގެންދާތާ ދުވަސްކޮޅެއް ވެއްޖެ. އެހެންނޫންތޯ އެމްއޭސީއެލްގެ ފަރާތުން މީޑިއާތަކަށް ހާއްސަކޮށްގެން ވެސް އެބޭފުޅުން ޓުއާއެއް ގެންގޮސް އަދި މީގެ އިތުރަށް މި ޓާމިނަލްގެ ބޭނުން އެންމެ ބޮޑަށް ހިފާނެ އެއްބަޔަކަށް ވެގެން ދާނެ އެއާލައިންތައް. އެހެންނޫންތޯ ހަމަ އެކި އެކި އެއާލައިންތަކުން މި ހަރަކާތްތެރިވާ ފަރާތްތަކަށް އަމާޒުކޮށްގެން ވެސް މިފަދަ ޓުއާތައް މީގެ ކުރިން އެމްއޭސީއެލްގެ ފަރާތުން ވަނީ ކުރިއަށް ގެންދަވާފަ. މީގެ އިތުރަށް ހަމަ އޭވިއޭޝަން ދާއިރާގަ އެކި ރޮނގު ރޮނގުން އެކި ދިމަދިމާލުގަ މި މަސައްކަތް ކުރައްވާ ފަރާތްތަކަށް ވެސް ހާއްސަ ޓުއާތަކެއް މީގެ ކުރިން ގެންދެވިފަ. އެހެންނޫންތޯ މި ޓުއާތަކުން ހަމަ ގައިމުވެސް އާ ޓާމިނަލަށް ކުރެވޭ އުއްމީދު ވަރަށް ބޮޑަށް ހަމަ ފާހަގަ ކުރެވޭ. ދެން އަޅުމެންގެ އުއްމީދަކީ ހަމަ މި ޓާމިނަލް މި އަޅުމެންގެ ވަހައިކީ އިޖްތިމާޢީ އެހެންނޫންތޯ އެއް މައިގަނޑު އެއް ހަބެއް ގޮތުގަ ވެގެން ދިޔުން. އަޅުމެންގެ މިއަދުގެ މި ކައުންޓްޑައުން ޝޯގެ ތެރޭގަ ތިބޭފުޅުންނާ ހަމައަށް އަޅުމެން މި ހިއްސާކޮށްލި މައުލޫމާތުތަކަކީ އަޅުމެންނަށް މިވަގުތު އިނގޭތޯ އެންމެ ފަހުގެ އަދާ ހަމަކުރެވޭނެ މައުލޫމާތަކަށް މި މައުލޫމާތުތަކަކީ. އޭގެ އިތުރުން އަޅުމެން މި ޕްރޮގްރާމްގެ ތެރޭގަ ތިބޭފުޅުން އަޅުމެންނާ ހިއްސާ މި ކޮށްލީ އެމްއޭސީއެލްގެ އެސްޓޭޓް އެހެންނޫންތޯ ސަރވިސަސްގެ ފަރާތުން އެމްއޭސީއެލްގެ އެހެނިހެން މުވައްޒަފުންނާ ގުޅިގެން ތައްޔާރުކޮށްފަ ވަރަށް ހާއްސަ ލަވައެއް ލޯންޗް ކޮށްލާފަ މި ވަނީ. ދެން މި ލަވަ އަޅުމެންނަށް ހީވަނީ ދޭތެރެ ދޭތެރެއިން ފެނިގެން ދާނެހެން އެހެންނޫންތޯ ޕީއެސްއެމްގެ އެކި ޗެނަލްތަކުން. ދެން އަޅުމެން މި އުއްމީދު ކުރަނީ ހަމަ ތިބޭފުޅުންނަށް މިއަދުގެ މި ޕްރޮގްރާމު ވެސް ޝައުގުވެރި، މާފުކުރާތި، ޝައުގުވެރި ހަމަ މުހިއްމު މައުލޫމާތުތަކެއް ގެނެސްދެވުނު ކަމަށް. އަދި އެންމެ ޚާއްޞަ އެއްކަމެއްގެ ގޮތުގަ މި ލަވައިގެ އިތުރަށް ހަމަ އަޅުމެންގެ މި ކަވަރޭޖްގެ ތެރެއިން ވަރަށް ޚާއްޞަ ހަދިޔާއެއް ވެސް މިވަނީ އާއްމު ރައްޔިތުންނަށް އެހެންނޫންތޯ ދޫކޮށްލާފަ. އެހެންމަ ތިބޭފުޅުންނާ އަޅުމެން ދޭތެރެ ދޭތެރެއިން ހަމަ ޓީވީ ސްކްރީނުން މިކަމާ ގުޅޭ އިތުރު ތަފްސީލްތައް ވެސް ޕޮޕްއަޕްގެ ގޮތުގަ ފެނިވަޑައިގަންނަވާނެ. އާދެ، ހަމަ މިހާހިސާބުން އަޅުމެންގެ މި ހާއްސަ ކަވަރޭޖް ނިންމާލާފަ މިއަދަށް ވަކިވެލާނަން. ތި އެންމެހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް. ދިރާގު ޕްރެޒެންޓްސް މިނިވަން 60. މެއިން ސްޕޮންސަރ ބީއެޗްއެމް ޓްރޭޑަރސް، އެލައިޑް އިންޝުއަރެންސް، ވައިޓަލް ކެއާ އަދި އުރީދޫ މޯލްޑިވްސް. ގިފްޓް ޕާޓްނަރ އެލް މޮބައިލް.